সালাম আলাইকুম বড় ভাই, কিতা রে বা? ওয়ালাইকুম আসসালাম। কিতারে ভাই কামিল, কিতারে ভাই আশরাফ, তুমরা বালা উলা আছো নি? সালাম আলাইকুম বড় ভাই সাহেব। আছি ভাই সাহেব, বালা আছি। ও তো আইলাম কাম থাকি বারাইলাম, আইলাম রবো। কিতা করা তুমি অত রাত করি ফোন দিলায়, বুঝলাম না। ওরে ভাই, কিতা কইতাম এখন, মাইজির তো, মাইজিরে লইয়া এখন যাইতাম আছলাম ডাক্তরো। এখন আশরাফরে ফোন দিতে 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 হে ফোনও ধরে না। এরলাগি তোরে কইছিলাম ফোন দিয়া কইতো তারে আইবার লাগি লাইনো। আইছে তো ভালা অইছে, তুমরা দুইওগুরে। ভাই সাহেব, আমিও কামো আছলাম ভাই সাহেব, ও একটু আগে আইছি ঘরো, আইয়া ফ্রেশ অইয়া বইলাম আর কি। যাই হোক। ভাই সাহেব ফোন দেখলাম, ও ব্যাক করলাম ফোন, ও ভাই সাহেব কিতা ফোন দেয়, ফোন দিলা। অয়, বুঝছি, তারে তো ফোন দিয়া পাই না বা, তুমার ফোন দিলে খালি কামো, কামো busy, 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 ও ফোন ধরে না দেখছি। ওই ভাই সাহেব, কাম করা লাগে বেশি লং টাইম, না তো লং টাইম কাম, 12 ঘন্টা কাম করা লাগে। অয়। আবার পরে ও তো আর সময় যায়। যাই হোক, তুমরা দুইওগুরে। বড় ভাই সাহেব, কিতার লাগি ফোন করছো বা কইলাও, বুঝছো নি? বেশি সময় মাততে পারতাম না রে ভাই। ও অতদিন বাদে আইলে লাইনো আর আইও কইরে যেন হুট করি বিলে অত সময় মাততে পারতে না, তোর কিতা অইছে? মাততা কিলা বা, তুমার ঘরো তো সময় তো দিবে না নি বা। দিবে নে সময়, বাইরে 10টা মিনিট দেস না কেনে, পাগল অই গেলে কেনে? যাই হোক, তো আশরাফরে পাইছি আজকু। কইলো। ইটা অইলো যে আমি তো তোরে থুড়া কইছি। এখন আশরাফরে ভাই দেখ, তুই তো আইলে গত বছর দেশো আইয়া বিয়া শাদি করিয়া এখন তোর বউরে নিলেগি। এখন আমি যেনে মাইজিরে লুক আফটার করি, দেখাশুনা করি। এখন মাইজি অই গেছইন বেমার। তুই যাওয়া বাদে তোর বউরে নিলে যেনে 6 মাস আগে। নিয়া এখন আর তুই আমরার খোঁজ খবরও রাখস না। মাসো আগে দিতে মাসে মাসে টেকা খরচর, এখন খরচর টেকাও দেস না, ফোনও করস না। কিতা বিষয় রে ভাই? জি না ভাই সাহেব, আগে তো ভাই সাহেব আমার বউ আছলা, আপনার লগে আছলা, আমি টেকা দিছি, সুন্দরভাবে ফ্যামিলি চলছে। কিন্তু ভাই সাহেব, এখন তো ভাই সাহেব সব কিছু এক্সপেন্সিভ। ই দেশো তো ভাই সাহেব জানো পর্তুগাল, কাম কাজে এখন খুব ক্রাইসিস। কাম করি এখানো 12 ঘন্টা কাম করি, করার বাদে ভাই সাহেব মানে ইনো ফ্যামিলি ভাড়া সব কিছু মেনটেন করিয়া ভাই সাহেব আমি টেকা পয়সা দিতাম পারতাম না ভাই সাহেব, আমার দ্বারা সম্ভব নায়। আমি ইনো ওয়াইফের খরচ, ফ্যামিলি খরচ, internet bill, wifi বিল, সবটা মিলাই ভাই সাহেব খুব মানে ক্রাইসিসো আছি ভাই সাহেব। ইটা ভাই সাহেব, তোমরা তো দেশর মানষে ভাই সাহেব, ইটা বুঝো না ভাই সাহেব। তুই কিতা মাতস বে, তুই কইরে টেকা দিতে পারতে না, কিতা মাতস তুই ইটা? ভাই সাহেব, পর্তুগালের অবস্থা ভাই সাহেব, সবে জানইন ভাই সাহেব। পর্তুগাল যারা আছইন বা কামিল ভাই তো, ভাই সাহেব, যে পর্তুগাল যারা আছইন। আজকে ই 6 মাস ধরি আমি দিয়া যাইরাম, যেগুনো দেই তুরা তুরা আমি দিয়া যাইরাম। এ 6 মাস ধরি এক টেকাও দিয়ার না, তার বউ আনছে বাতি গিয়া। এ কিতা করে ভাই, তা পয়সা কিতা করে? জিকাও বড় ভাই সাহেব, আমি কিতা করি? ইনো আমার ওয়াইফ আনছি, কত খরচ ভাই সাহেব। আমি আগে ভাই সাহেব সিট ভাড়া দিয়া থাকছি, আমি সিঙ্গেল সিটো। এখন ভাই সাহেব আমি রুম লওয়া লাগছে, বাসা লওয়া লাগছে ভাই সাহেব। আমি এক রুমের বাসা লইছি 600 ইউরো ভাড়া, বাংলা 70,000 টেকা ভাড়া দেই এক রুমের। তে আমি কিলা কিতা করতাম? ফ্যামিলি চালাইতাম, না তোমরারে দিতাম? ইনো কামিল ভাই আছইন লন্ডন। ফ্যামিলির খরচ দেওয়া লাগতো না, বাদ দেবা। লন্ডন টেকার গাছ, লন্ডন মানষে আমি হুনছি লন্ডন 3 লাখ 4 লাখ রুজি করইন। ইনো পর্তুগাল কত রুজি করি আমি? 800 ইউরো, 900 ইউরো রুজি করা যায় না। আমার খরচ নাই নি, ওদিনে কয় রে, তুই আমি লইতাম খালি, আমার ইনো খরচ নাই নি। ভাই সাহেব, তুমি তো খরচ আছে, অখন কামিল ভাই দেখউক্কা। আমি দিছি আগে, আমার বউ আছলা তোমরার ধারো। এখন ভাই সাহেব আছইন, মেজো ভাই আছইন লন্ডন। তুমি দেও ভাই সাহেব, আমার দ্বারা সম্ভব নায় ভাই। তুমি বিশ্বাস ইটা কিতা মাতে ভাই, ইটা কিতা মাতে? আমার ইনো তো খরচ আছে ভাই, আমার ইনো বিল আছে, বাদাল আছে, আমি ইটা দেওয়া লাগে না নি বে? আমারও তো রেন্ট আছে বে, করবে। আছে ভাই, ঠিক আছে, কিন্তু আপনার রুজি তো ভাই বালা। পর্তুগাল ভাই, পর্তুগালের রুজি হানিফ ভাই, তুমি জিকাইও ভাই সাহেব যে পর্তুগাল যারা আছইন, পর্তুগালের অবস্থা কিতা? লন্ডন ভাই এক্সপেন্সিভ মানে টেকা। লন্ডন তুমি দেও ভাই সাহেব, আমি আর পারতাম নায়, আমার দ্বারা সম্ভব নায় ভাই। আমার বউ অখন বেমার, ইগুরে লইয়া হসপিটাল দৌড়া লাগে 2 দিন বাদে বাদে। ইটা কিতা মাতে বাবা? 200-300 ইউরো তোমরারে দিতাম না, আমার বউরে চালাইতাম না আমি চলতাম? তুমি কও ভাই সাহেব, আমি তো অত জীবন দিলাম, আমার বউ আছলা তোমরার ধারো, আমি অত জীবন দিলাম। এখন আমি আর পারতাম নায় ভাই, আমি বিরক্ত অই গেছি। অখন কামিল ভাই দিবানে, আমি পারতাম নায় ভাই আর। আপনে ইটা কিতা মাতে ভাই, ইটা কিতা মাতে? আর তার বউ আইনা লাগে তো এ বদলি গেছে বা? বদলিছি না ভাই, আমি আগে দিছি, আমার বউ আছলা বড়, আমার ধারো, আমার বড় ভাই ধারো আছলা, আমি দিছি। আমি রে ভাই, অনে পয়সা কমাই দিছি, দেড়শো দিরাম, সকলতা বিল টিল সবতা আপ অই গেছে। আমি দিতা পাররাম না। আমি আগে 20,000 টেকা দিতাম, অনে আমি 10,000 টেকা দিরাম বড় হিসাবে। অনে বড় হিসাবে 10,000 টেকা দি কিলা চলতা? তুমি তো ভাই, হিটার একটা অই গেছে ভাই নষ্ট, হয়তো রুমর হিটার নষ্ট, ই হিটার ঠিক করা লাগে 200 ইউরো। তে আমি কিতা করতাম ভাই, এমনে কারেন্ট বিল দিতাম না, নেট বিল দিতাম না, হিটার ঠিক করতাম না, আমার ওয়াইফাই দিতাম? আমি একটা জিনিস বুঝি না, আমার তো লাগের, আমি তোমরার মাত হুনিয়া লাগের, আমার কল্লা গিয়া নানি ওয়ালর মাঝে ঢুসাইতাম বে। তুই অত বছর তোরে বিদেশ জাগা জমিন বেচিয়া ফাটাইলাম, ঠিক আছিল, সবতা ঠিক আছিল। তোরে 1 বছর আগে বিয়া করাইয়া আমরা বিপদো পড়লাম না কিতা আমি আর মাইজি? ভাই, দিছো ভাই, ঠিক আছে, বিয়া করাইছো, ঠিক আছে, আলহামদুলিল্লাহ মানছি। তুমরা ধরো আমার বউ আছলা, আমি যতটুকু পারি আমি দিছি। আমি না করতাম না, আমি দিছি না। আমি আগে ভাই সিঙ্গেল রুমো থাকতাম। বড় ভাইসাব, মেজু ভাই, কামিল ভাই, তুমি বিষয়টা বুঝছো। আমি আগে সিঙ্গেল বেডো থাকতাম, এখন ভাই আমার ফ্ল্যাট রুম লওয়া লাগছে। ও দেখো আমার রুম, আমি এখন বাসা লইছি। আমার ভাই 600 টেকা ভাড়া, বাংলা 70,000 টেকা আমি রুম ভাড়া দেই। আমার ওয়াইফরে লইয়া যে রুমো থাকি আমি। তখন আমি চলিয়া, আমার ওয়াইফরে লইয়া চালাইয়া, net bill, current bill দিয়া, আমি কিলা দিতাম ভাইসাব? তুমি কও ভাইসাব। কামিল ভাই দেখো তো, তাইন আছইন লন্ডন। লন্ডন ভাই 3 লাখ 4 লাখ রুজি করা যায় মানষে, 3 লাখ, 2000, 3000 পাউন্ড কামায়। পর্তুগাল ইলা রুজি নি ভাই, পর্তুগাল কত টেকা রুজি? 900 টেকা, হাইয়েস্ট 900 রুজি করি ভাই, 500 টেকা রুম ভাড়া, 200 টেকা আমি খানি, 100 টেকা নেট বিল। বা বন্ধু, তুই যেনে খালি ইতা দেখাইরে, ইতা দেখাইরে, ইতা আমার দেখবার সময় নাই। মাইজি আমার লগে আছইন, মাইজি বেমার, তুমরা তুই দিরে না 6 মাস থাকি পয়সা বন্ধ করিলিলে, হে দিত 20,000 আগে, এখন দে 10,000। এখন আমি মাইজিরে লইয়া চলতাম কিলা? আর তুই জানরে তো দেশর অবস্থা কিতা। এ দেশর অবস্থা, আইজকাল পিয়াইজর কেজি 200 টেকার কান্দাত গেছেগি, চাউলর বস্তাও আগে আছিল 2500, এখন 3, 3.5। আমরা চলতাম কিলা? আর মাইজি এখন বেমার, মাইজিরে লইয়া হসপিটাল যাইতাম। তো তুমরা যুদি পয়সা কাড়ি দেওয়া বন্ধ করিলাও, তে আমরা চলতাম কিলা? আমি পারতাম উঠতাম নায়, আমি টেকা উকা দিতে পারতাম নায়। তুমি কামিল ভাই দেউক্কা। এত লাগে বা, এত লাগে তার হউর বাড়ি চল্লা পাইলিছে মনো কয়। মানে তার বউরে নিয়া দেখা যায় তো হে পুরা একবারে কিতা বদলি গেছে বা। না ভাইসাব, দুঃখে কাইন্দে ভাইসাব, তুমরা বুঝো না ভাইসাব। তোরে আমি বিয়া করাইয়া আমি ঠেকলাম না কিতা? এ এখন কইছিলাম না বা, বড় ভাই, ই গেরামো কাম না বিয়া করাইবার এগুরে। এই সময় পাগল অইয়া তুমি বিয়া করাও। বিয়া তো করাইছো ভাইসাব, আমি মানছি ভাইসাব। এখন ভাইসাব, সব কিছু মিলাইয়া আমি যা দিছি আমি আর পারতাম নায়। এখন আমার বড় ভাই কামিল ভাই দেউক্কা তো টেকা, আমি আর পারতাম উঠতাম নায় ভাইসাব, আমার ইতা কইও না। মানে আমি ঠেকলাম নি বে, মানে আমি একলা দিতাম নি বে? ভাইসাব, আমি কিতা করতাম ভাইসাব, আমার ওয়াইফ লইয়া আমি তো চলতাম না, আমি বাংলাদেশো যাইতাম ভাইসাব, তুমি কও ভাই আমারে তুমি। আমি বুঝি না একটা জিনিস, তুই খালি wife, wife, wife মারাইরে। মাইজি কিতা তোর নিজর নায় নি? মাইজি বেমার পড়ছইন, মাইজিরে ডাক্তার লইয়া যাওয়া লাগবো না নি? মাইজিরে তো ভাইসাব আমি দিয়া আইছি ভাইসাব, আমি তো দিছি, আগে তার দিছি, 10,000। তার বউরে দেখতে তো কেউ না করের না বা, তো মাইজিরে ডাক্তারির লাগি তো তোরা তো কিছু টেকা দিতো না নি, এটা তো তারা হেল্প অয়। মানে আমি দিতাম না রে ভাই বলাইয়া, আমার ইনো বিল বাজার হকলতা বাড়ি গেছে, লন্ডনর ই অবস্থা, তুই দেখ রেও, জান রেও। মানে ইবার তুই কস আমি লইতাম হকলতা একলা, ইলা অইবো কিলা রে ভাই? আমি ভাইসাব আগে দিছি, আমি 10,000 পারি, 20,000 পারি, আমি আমার বড় ভাইরে দিছি। কইছি ভাইসাব, আমার বউ তুমার লগে আছইন। ওবা মাইজিরে বড় ভাইসাব, তুমি মাইজিরে ইতা হুনাইও না রে বা, আরো টেনশন। মাইজি ওখানো বওয়াত, মাইজি ওখানো বওয়াত, মাইজি তুমার ফুত অকলর কথা হুনরায় নি? যে মায়ার ফুত আশরাফ, হ্যাঁ? তার ভাত খাইতে অইলেও তার কথা চিন্তা করা লাগে। এখন হে বউর কথা নাছে, হ্যাঁ? কয় ডাক্তরির পয়সা তুমারে দিতো পারতো নায়। ওটা হুনাইও না রে বা, ওটা হুনাইয়া আরো মাইজিরে আরো তুমি আরো বেমার ফালাইবা, আমি আছি, আমি আছি, এবো আমি আছি। চিন্তা করিও না। ইতা হুনাইও না ভাইসাব, আমি দিছি যাই পারি, আগে দিছি, আমি আর পারতাম না ভাইসাব। এখন আমার ভাই, আমার কথা হুন, আশরাফ হুন, আমার কথা বুঝ। আমার ইকানোর রে ভাই, অনে বিল বাতাল হকলতা বাড়ি গেছে, বুঝছস নি? আমার ইনো আগর লাখান রুজি নাই। মানে ওই যে তুই কয়রে, তোর বউ আইন্না, তুই আর এই 6 মাস ধরি দিন একটা টেকা দিরে না। তুই যুদি তুরা দিলাস, আমি কিছু দেই, তে বড় পয়সা চালান চলতা পারবা। তুমি যুদি একবারে বন্ধ করি রাখতে, বড় পয়সা আমার দেশর অবস্থা তুমি জানো না। এই করোনা গেল গি 1 বছর, ইনো আমি কাম করতাম পারলাম না। এ, আমার কথা হুনো, দুই আমার কথা হুনো, তুমরা দুই আমার কথা করো। মাইজি তো আমরা তিনো ভাইর। একটা তো আমার নায়। তুমরা রে ভাইয়াইন, আমার কথা অইলো, মাইজির ডাক্তরর ওষুধর পয়সা করি তুমরা অগুন চালাইয়া যাও, তুমরা দুই ভাই বিদেশ আছো। আমি আমার চিন্তা তুমরা, আমার পরিবারর চিন্তা তুমরা করা লাগতো নায়। আমি দরকার অয় রুজো কাম করিয়া খাইতাম পারমু। কৃষি খেত কররাম, আলহামদুলিল্লাহ, ভালাউ চলরাম। বুঝছো নি কথাটা? দোকান আছে, দোকানও চলের ভালা। তুমরা আমার কথা অইলো যেনে, এখন হসপিটালো গেলে 30-40 হাজার, 50 হাজার টেকা লাগি যায় 2 দিন 3 দিন থাকলে। ইগুন তো আমি তো দেশো থাকিয়া রে ভাই, ইতেন তো করতাম। তুমরা দুইও ভাইরে বিদেশ পাঠাইলাম, এখন দুইওগুরে বিয়া করাইয়া লাগে যখন আমি আর মাইজি ঠেকি গেছি তুমরার গেছে। আগে তো তুমরা কত ভালা আছলা, এখন বিয়া শাদি করিয়া তুমরা অকটা দেখাও, অকটা দেখাও, নানানটা দেখাও, তো মারে তুমরা ফালাই দিবায় নি? ওবা বড় ভাইসাব, মাইজিরে তো ফালাইরাম না বা। আমি কিতা করতাম কওছাইন অনে, আমি একলা ঠেকছি নি অনে। আমি তো যা দিবার তুরাতুরি দিরাম বা। অনে আমি আগে দিছলাম বলাইয়া, 30 হাজার, 40 হাজার লইতাম আগে মাসো, ঠিক আছে, আমি বলাই দিতাম আগে। অনে আমার হকলতা বাড়ি গেছে, অনে আমি কিতা করতাম? আমার ইনো বিল দিতাম না, তুমার দিতাম। আমার কুনতা চাওয়ার নাই তুমরার গেছে। আমার কথা অইলো, তুমরা বিদেশ গেছো, বালা দেশ অকলো আছো, আমার থাকি বেশি ইনকাম কররায় তুমরা। আমার কথা অইলো, তুমরা মাইজিরে দেখাশুনা করার লাগি তুমরা মাসে মাসে টেকা পাঠাও, বুঝছো নি কথাটা? যে মাইজি বেমার পড়লে ডাক্তরো লইয়া গেলে ডাক্তরর পয়সাগুন খালি তুমরার গেছ থাকি আমি চাইরাম। আমি আর পার্সোনাল আমার পরিবারর লাগি আমি কুনতা চাইরাম না। তুমরা তুমরার বউরে লইয়া থাকো, তুমরার পরিবার লইয়া খুশি থাকো, কিন্তু মার যে খরচ আছে, দরকার অয় তুমরা যদি চাও তিন বাটর, তিন বাট করতায় বিল, তিন বাট করিয়া তুমরা দুই বাট দেও, আমি এক বাট দিমুনে। বুঝছো নি কথাটা? অউ যেনে ই কথা নায়, ই কথা নায় বড় ভাইসাব। আমার কথা অইলো, ওদে হে ইনো মাইজিরে টেকাইতো, হে অনে ইতা দেখার, ইতা দেখার। হে দেখি কতদিন আগে তার হালা যে পর্তুগাল আইলো, আমি নু হুনলাম হে টেকা 6 লাখ দিছে, ইকসুন কই দিল হে? ভাইসাব, ই দেশর পরিস্থিতি জানো না ভাইসাব, ই দেশো চলতে গেলে খুব ক্রাইসিস, মানে কাম মিলাইয়া, সব কিছু মিলাইয়া, ফ্যামিলি নাই ভাই, আমি খুব বিপদো পড়ি গেছি। নাইলে আমি আমার হানিফ ভাই দিকে ভাই, আমি 10,000 পারি, 20,000 পারি মাইজিরে দিছি, বড় ভাইয়ে দিছি, বড় ভাই আমার বউ তুমার লগে আছইন, তুমরা মিলাইলা চলো, তুমরা খাও, তুমরা step by step. দিছত তো বে, বুঝছি, ই সময় তোর বউ লগে আছিল, তাইলে তুই দিছত, অনে তোর বউ আনা বাদে তো আর দিরে না। অখন ভাইসাব, আমার নু বাসায় রেন্ট বাড়ি গেছে, আমার ঘরর রেন্ট বাড়ছে, আমার খানির রেন্ট বাড়ছে। এখন ভাই যে দাম সবতার, সব কিছু এক্সপেন্সিভ ভাইসাব। আগে যে মাছ কিনতাম ভাই 2 ইউরো দি, এখন ই মাছ 5 ইউরো। মানে ইতা না, ইতা না রে ভাই, ইতা না। ইতা খালি, ইতা দেখাইয়া খালি লাভ অইতো নায়। তুই পয়সা প্রতি মাসো তুই টেকা 20,000 দিবে দেশো, অখান ক। তুই আমার কথা হুনো। বাকি কিছু আমি দিমুনে। এখন কামিল ভাই আমার কথা হুনো বে। এখন কামিল ভাই দেউক্কা। আমার কথা হুনো। দেখো, মাইজি হুনরা, মাইজির আরো অসুস্থ অইরা তুমরার কথাগুলি হুনিয়া, বুঝছো নি কথাটা? এখন কিতা করার, আমার কথা অইলো রে ভাইয়াইন, দেখো, অউ দেখ, আমি বিদেশ গেছি না, আমার মাইজিয়ে চাইছইন তুমরা দুইও ভাই যাইতায়। মাইজিয়ে কইছইন, "তুই কাম নাই যাইবার রে ফুত, তুই থাক দেশো, ভাই দুইওগুরে যেছা লাখান পাঠা।" জাগা বেচলাম, জাগা বেচিয়া গরু আছিল চাইর পাঁচটা, অগুনও বেচলাম। বেচিয়া তুমরা দুইও ভাইরে পাঠাইলাম দেশো, বিদেশ। তোরে কামিলরে পাঠাইলাম লন্ডন আর তোরে পাঠাইলাম পর্তুগাল। যে সময় তুমরা বিয়া শাদি করিয়া তুমরা পরিবার লইয়া গেছোগি, আমি আর মাইজি কত খুশি। যেনে আমরার ভাইয়াইন গেছেগি, তারার পরিবারর কান্দাত থাকবো, সুখে দুঃখে ভাইয়াইন তোরে দেখবো নে। এখন তুমরা যে অবস্থা লাগাইছো রে ভাইয়াইন, হ্যাঁ? এখন তুমরা যদি ইতা করো আমার লগে রে ভাইয়াইন, আর মাইজির লগে, তে আমরা যাইতাম কই? হ্যাঁ, তুমরা একটা তো একটা বার চিন্তা করিয়া দেখো, আমি যে বাংলাদেশো আছি, হ্যাঁ, বাংলাদেশর ইনকাম কিতা আর বাংলাদেশো চলি কিলা, ইগুন কুনুদিন আমি তুমরারে কইছি নি? হ্যাঁ, আমি তো আর তুমরারে ফোন কররাম না যেনে আমারে পরিবার চালাইবার লাগি বে, আমি মাইজির লাগি কইরাম। তুমরা জিনিসটা চিন্তা করি দেখো, তুমরারে আমি কুনু সময় তুমরা কুনতা চাইছো আমি না করছি নি? হ্যাঁ? না ভাইসাব, না করছো না। আমরা কুনু সময় যে সময় মাইজিয়ে কইলা, তুমরা দুইওগুরে পাঠাইতাম বিদেশ, আমার অংশর তো বেচিয়া তুমরারে পাঠাইলাম বে। হিসাবে আমি কুনুদিন কইছলাম যে নে, ভাইয়াইন, জাগা তিন অংশ করিয়া ই টেকা অইতো নায়, চাইর অংশর আমার খান থইয়া তুমরা দুইওগুর খান বেচিলাই। ইখানো তো আমি কইছি না রে ভাইয়াইন। আমরা এক রক্তর ভাইয়াইন, এখন মাইজি যতদিন দেশো আছইন রে ভাইয়াইন, মাইজি যদি যে সময় আল্লার কিতা করবা জানরাম না, হায়াত মউতর কথা কওয়া যায় না। যে সময় মাইজি দুনিয়াত থাকইন না রে ভাইয়াইন, তুমরা তুমরার লাখান চলবায় না, আর আমি আমার লাখান চলমুনে। এখন যেহেতু মাইজি আছইন, তুমরা রে ভাইয়াইন একটু থুড়া কমাইয়া খরচ করিয়া মাইজির যে অসুখ বিসুখর টেকা টুকা তুমরা তুমরা পাঠাও রে ভাইয়াইন। আমার আর কুনতা কওয়ার নাই রে ভাইয়াইন। এবলা দেখো তুমরা চিন্তা করিয়া কিতা করতায়। বড় ভাই, সে যেখান কইরা রে ভাই, ইখান বুঝলাম, তুমি জাগা সম্পত্তি বেচছো, তুমার অংশ বেচছো, আমরারে পাঠাইছো বিদেশ, ইখান ঠিক আছে? ও ভাইসাব। ইখান তো আমরা অস্বীকার করতাম না এবার। না, অস্বীকার করতাম না। অস্বীকার করতাম না, ঠিক আছে। অনে ওই যে হে যে মাতের, তা আমি তো ওটা অবাক অই গেলাম, তার বউ নিয়া আবার তে দিনে হে 6 মাস ধরি হে টেকা দিতো চায়ও না। ভাইসাব, টেকা তো কিছু চাইলে তুরা তুরা তো বাঁচাইয়া দেওয়া যাইবে। উন্ডে ভাই, বড় ভাই যে কষ্ট, বড় ভাই যে কষ্ট করতানি দেশো। যেলা পারস রে ভাই, তুই কিছু টেকা দিস, আগামী মাস দিয়া পয়সা তুই কিছু দিস, তুই 20,000 টেকা দিলাইস, বাকি কিছু আমি দিমুনে, আরো 20-30 হাজার টেকা আমি দিমুনে। যেছা লাখান চলি দিতা পারবা বড় ভাই সাব, বুঝছো নি কথা? বুঝছি। তুই তুরা পয়সা বাঁচাইয়া রে ভাই, ইবাইদি ইবাইদি বাঁচাইয়া পয়সা, এমনি এমনি খরচ না কইরা। অগুনতা দেশো দিলাইস, মাইজির ডাক্তরি দেখাইতে অইবা। মানে আমরা যদি দুই ভাইয়ে দেই না রে ভাই, বড় ভাই সে ভাই থাকবো, এনে গিয়া মানষর গেছে আত পাততানি আমরা মাইর লাগি। না ভাই, না, না। আমরা দুই ভাই বিদেশ থাকি যদি মাইজিরে ডাক্তরি দেখাইবার লাগি আরো জনের গেছে আত পাতো, এনতে আর আমরা বিদেশ থাকি কিতা করতাম? না ভাই, না, না। মাইনষে অলরেডি গাঁওত আইয়া আটের, তারা দুই ভাই বিদেশ থইয়া দেখো মারে ডাক্তরি করাইতে পারের না। বুঝছত নি? আমি আরো কই তারারে, আমার ভাইয়াইন্তর কত টেনশন, বর্তমানে বিদেশর অবস্থা ভালা না, কত লাখান আমি বুঝাই মাইনষরে। এখন আমি মাইনষর কথা গুল্লি মারো, তো নিজর মারে ভাইয়াইন আমরা ফালাইতাম পারতাম না, বুঝছো নি? তুমরা যদি একটু কষ্ট অয় রে ভাইয়াইন, একটু কষ্ট করিয়া মাইজির টেকা, ডাক্তরর টেকা পয়সা খান তুমরা যেছা লাখান দুইও ভাইয়ে মিল্লা দেও রে ভাইয়াইন। হুনো বড় ভাইসাব, আপনে এগুলিয়া টেনশন করইন না জানো, আমরা দুইও ভাইয়ে যেলা পারি, আমরা দরকার অইলে যে কুনু জিনিস এটা না কিনিও নায় নি, আমরা টেকা যেছা লাখান দিমু, যেছা লাখান আমরা ইটা ম্যানেজ করমু, তুমি চিন্তা করিও না, পয়সা পাইবায় নে, তুমি চিন্তা করিও না। ইনশাল্লাহ ভাইসাব। আর ভাইসাব, দরকার অইলে ভাইসাব। আশরাফুলরে ওটাও কইরাম, তুমি যেছা লাখান তুমার বউরে কইও তুরা খরচে যারা কম করতা, বুঝছো নি? কম করি তুরা টেকা বাঁচাইয়া তুমি প্রতি মাসো টেকা দেশো দেও। জি, আচ্ছা। বুঝছো নি কথা? ইনশাআল্লাহ। বড় ভাইসাব চিন্তা করিও না, তুমি মাইজিরে তুমি ডাক্তরো লইয়া যাইও, কাইল বাদে আমি আগামী কাইল পয়সা কিছু দিরাম চাইরা। আচ্ছা রে ভাইয়াইন, তুমরা আমার কথা দুঃখ আচ্ছা ভাই, আমিও দিমনে ভাই, বেতন পাইমু 1 তারিখ, ভাই আমি দিমনে ভাই, স্যার, মনে ভাইসাব, টেনশন করো না ভাই। দিবনে, দিবনে, আমি দিরাম কালকে পাঠাইয়া বড় ভাইসাব। আর ও তুমার ফুয়ারে স্কুলো ভর্তি কইরো। এ আশরাফ, আমার ও কথা ভাইসাব, তুমি যে কষ্ট করছো ভাইসাব, আমরার তলে, আমরা জীবনে ভুলতাম পারতাম না। আমি আওয়ার সময় তুমার বউর 5 ভরি সোনা বেচছো তুমি, ই ঋণ আমি জীবনে শোধ করতাম পারতাম নায়। এ ভাই রে ভাই, আমি কুনু সময় চাই না রে ভাই তুমরার গেছে টেকা খুঁজতাম। এখন মাইজির লাগি আমি তো টেকা থই, বুঝছো নি? তুমরা রে ভাই, আমি যে কথা কইছি তুমরারে টেকার লাগি, তুমরা মনো দুঃখ আইন্যো না রে ভাই। না ভাই সাব, না, না। জি না, জি না, বড় ভাই সাব, ইতা কিচ্ছু নাই, আমরার মনো ইতা কুনতা নাই। কথা অইলো মানে আমি পড়ি গেছি বিপদো। সকলতার দাম বাড়ায় বড় ভাই সাব, মানে আগের লাখান দিতা পারাম না। তুমি নিজে জানো আমি কিলা দিছি তুমারে আগে পয়সা। বুঝরাম রে ভাই, বুঝরাম, আমি অস্বীকার কররাম না রে ভাই, আমি অস্বীকার কররাম না। যাই হোক, বড় ভাই সাব, মানে বাক্কা রাইত অই গেছে, এই আমরা ইয়ে কাম থাকি আইছি, আমরা সকালে কামো যাইতাম অইবো, আর তুমি ঘুমাও। আর আগামী কাইল আমি দিরাম তুমারে, ও ব্যাংকো দিলাইমু নে। আচ্ছা রে ভাই, আচ্ছা, তে তুমরা ভালা থাকো। আশরাফ, খাইছত নি রে ভাই? ও খাইছি ভাইয়া, আমার উপরে রাগ করো না ভাই, আমি তো বুঝো না নি, ও না, আমি বিপদো পড়ি গেছি, আমার বউরে নাই, তো আমি ভাই সাব, দিয়া আইছি ভাই সাব, বুঝছো নি? ইনশাআল্লাহ, 1 তারিখ বেতন পাই আমি ছাড়মু টেকা, মাইজি লইয়া ডাক্তারো যাইও, আর ভাতিজারে স্কুলো ঠিক মতো পাঠাইও। আচ্ছা রে। টেনশন করো না ভাই সাব, ওষুধ ঠিক মতো খাইও, আল্লাহ ভরসা। আচ্ছা রে ভাই, আচ্ছা, তে ভালা থাকো। ভাই সাব, তে ঠিক আছে, তে আমরা রাখি দিই নে। আল্লাহ, আল্লাহ। ওকে রে ভাই, ওকে। ওকে, আসসালামু আলাইকুম। আসসালামু আলাইকুম ভাই। আল্লাহ হাফিজ। আল্লাহ হাফিজ।